teman-teman, selamat pagi. Lagi lihat suasana di luar rumah ya, baru berani buka jendela karena ini anginnya sudah reda juga. Kemarin kemarin itu anginnya beneran kencang banget teman-teman ya. Dimulai pukul 2 pagi sampai jam 8 itu taifung 10. Dan ini baru taifung 8 teman-teman, udah menurun ya anginnya. Dan selama angin Ragasa berlangsung tuh aku susah tidur banget teman-teman karena kan gemuruh ya di luar itu, beneran nggak bisa tidur. Aku dengar anginnya seperti kaca itu kayak mau pecah gitu teman-teman. Dan di Hong Kong itu kalau setiap ada angin selalu jendelanya di kayak gini teman-teman ya, disilang-silang pakai selotip gini, katanya biar nggak pecah. Tapi rumah aku nggak aku giniin teman-teman ya, dan lupa beli. Terus ya udah, bismillah, aman. Alhamdulillah aman sih walaupun takut-takut ya. 而家有62個人喺風暴期間受傷送院，816個人入住臨時庇護中心。華加沙已經減弱為強颱風，集結喺本港西南偏西大約210公里，預料向西移動，時速大約22公里，靠近廣東西部沿岸一帶。天文台話華加沙正係逐漸遠離本港，但烈風至暴風程度嘅東南風仍然影響本港多個地區。預料8號信號會喺今晚8點鐘之前維持。隨後天文台會視乎本地風力減弱嘅程度，考慮改發3號強風信號。而華加沙吹襲期間，恒生銀行中環總行有玻璃被強風吹爆。恒生銀行中環總行面向干諾道中嘅一邊，玻璃碎片係散落一地，包括行人路同埋馬路，大閘亦都被摧毀。有雜物亦都吹跌喺地下，現場設有告示牌，並且係拉起封鎖帶，提醒市民唔好走近。呢節風暴消息報導完。Karena di luar masih ada taifung ya, ada angin topan ya, walaupun sudah agak mereda, tapi aku nggak ngajakin nenek turun teman-teman ya. Ini aku kasih dia mainan di rumah biar dia ada kegiatan gitu, biar nggak jenuh ya.同一時間咧，市場就即刻諗緊，佢附近啲周邊股有冇得考慮下，可以做一個追落後嘅相關下部署咧，或者係坐個順風車咁樣咧。你見到咧，譬如話啲數據中心啊，甚至係啲晶片類啊、雲計算等等呢啲咁嘅相關股份咧，因為個升勢普遍都唔錯嘅，板面上好機制咧，升幅都有3%至到6%之間。要問下 KK 先啦，即係阿里巴巴頭先就話，你可能錯失咗86蚊平頭，佢而家追咧，好似個位又唔係好啱啦。咁呢一類啦，周邊股孖車邊嗰啲有冇得去諗下佢哋？其實又唔係孖車邊嘅即係可能阿里喺 AI 嗰邊發展好咧，咁成個板塊都會受惠。咁所以我覺得睇下個受惠程度係點啦。因為今次我諗阿里牽頭到咧，即係多一個因素，即係嗰個市場氣氛，即係之前就大家擔心啦，內地即係一啲指導性就你用芯片嘅就唔好即係用即係英偉達嗰啲啦呢啲科技公司，即係見到原來阿里可以同英偉達嗰邊嘅軟件係有合作過。咁你會唔會諗到嚟緊硬件嗰方面都可能會進一步係會有啲合作嘅可能性甚至乎係比之前一個比較緊張嘅關係會舒緩到咧咁。所以我覺得如果而家睇翻真係內地 AI 發展嗰個叫闊度咧，就一定唔
阿里嘅。咁而阿里引申到其他一啲嘅即係行業，尤其是內地相關嘅 AI 咧，都應該牽引到。只不過我哋而家要揾下，即係好大意啊！可能爆風頭啊！譬如話阿里今次佢哋同英偉達嘅合作，其他方面，佢有雲端方面，佢阿里會唔會用到其他雲端嘅平台咧？又或者因為今次阿里佢哋提到係為客戶服務啊嘛，咁阿里雲其實都係自己擁有一啲嘢，咁你話其他嗰啲雲端計算計到咧？定我哋諗應該係諗，譬如一啲芯片嗰類型咧，譬如你見到今日嘅中芯其實都升得唔錯，咁仲有比較低端少少啦嚇，或者你睇嗰啲都 OK，咁我哋係咪應該諗呢一部分咧？咁所以行業選擇就可以好多咯，炒周邊嘅都可以，不過就一定係要同佢哋相關會比較好啲。喂，但係你講到芯片類咧，以往輝達同我哋國產替代概念，頭先你講到最主要嘅中堅分子咧，個走勢應該係有少少相反㗎嘛。你見到內地跟 NVIDIA 嘅產品入去嘅時候咧，啲嘅國產替代股份就升。喂，但係今日咧 NVIDIA 理論上就利好啦，因為佢算係突破咗同呢個內地啲科技嘅限制，即係唔係話好似我哋報道所講咁樣，所有嘢都不能夠進口內地，喺某程度上都可能有啲合作嘅。但係今日咧見到啲本地嘅掛牌嘅啲國產芯片股咧，亦都係升，點樣解讀嗰個轉變？其實咧，似阿里係同英偉達嘅即係軟件部嘅合作，所以呢個咧就已經跳過我哋之前講話擔心硬件嗰邊嘅開個市。咁而嚟到今日台積電都有啲消息㗎嘛，就係話咧原來2納米嗰個價格已經升咗20%咁多嘅喎咁。而雖然大家都知道喺中芯都冇2納米，佢個價格都唔會拉升得到。咁但係大家會同一時間諗，就係因為成個板塊價格都可能會略為升，咁你唔係用2納米嘅，唔係3納米咯，用3納米就5納米咯咁。所以嗰個需求上邊，甚至乎個價格趨勢方面咧，都可能會令到中芯同埋其他一啲新嘅股份。所以我覺得呢個消息就反而似少少，就拉動到點解佢哋今日上升嘅原因。明白，好啊！今日見到咧中芯咧升勢厲害啦，而家升半成收市啊，講緊咧去到成76.7%啦嚇，亦都係破咗啲人嘅高位。另外可以睇埋嘅多一個板塊咧，就係啲光伏相關嘅板塊嚇。你見到咧國家能源局局長提到咧，會更大力度咁推動內地嘅新能源高質量發展，加快破解產業鏈上下游嘅根本冇收光，因為我有清多支，中大中藥全力清多支，第3針未止苦瓜，有助肝臟排走廢物，維持肝臟健康。12星期吃9內臟脂肪，中西互補，做個要趁早。中大中藥全力健康開謝嚟啫，係 UAC 嗰隻，作為全港最大財務公司，決定盡批盡謝。記住啊，係 UAC 嗰隻，有高達1,800蚊現金獎。這次緊要還佢哋佔中界，搶嘅啦！專賣日劇有新貨，買1件都5運費。今日好嘢有，內乳防線腳乳鞋套4個尺碼出閘48蚊，智能星歌電動牙刷送8個刷頭38蚊，UV 防曬晴雨兩用自動車48蚊，即上龍處買搶好嘢。落到大學要揾一間學名，或者出位價，快啲嚟買啦！鞏固香港作為中外文化藝術交流中心嘅地位，打造香港成高端藝術品交易樞紐，促進本地文創產業發展，持續推動體育發展，全力辦好15運會同查特奧會，透過推廣體育同演藝盛事，積極發展加旅遊，致力打造香港成為高端旅客首選目的地。政府會繼續推動文化、體育同旅遊協同發展，提升香港吸引力，為香港經濟注入新動力。今時今日，香港仲係唔係美食天堂？喺唔同嘅角落，有一班執着嘅人，堅持真材實料，一刀一鑊，千層百面，捍衛心目中嘅好味道，用一生將一件事做到極致，就係匠人精神。香港美食匠人9月29號起，星期1至5晚10點半，翡翠台。好，老瓜，喂，
啱啊，啱啊，紅色。小丸子想有人幫佢剪頭髮。媽媽，可以企喺度先啦。嚇？呢個髮型咧，你覺得襯唔襯我啊？點解你會咁問嘅？因為我想間唔中轉下髮型，有啲新鮮感啊嘛。係啊，睇落應該幾襯你。真嘅？不過唔知點樣整靚咧。咁樣啦，等媽媽幫你整啦。嚇？真係嘅？小丸子啲頭髮真係好柔軟順滑啊！小朋友啲頭髮就係咁靚㗎啦。媽媽以前啲頭髮都係咁樣㗎。嚇！咁你係幾時開始啲頭髮變成而家咁啊？咩變成而家咁啊？咁大家下一個人都會變到咁樣㗎啦。嚇！唔係個個㗎。嗱，整好啦。哇！好可愛啊！唔該曬你啊，媽媽。呢個髮型真係好襯小丸子。實在太可愛啦！點會咁可愛嘅？小丸子真係好可愛哦！好衰㗎！我係咁眼定定望住人哋啦，搞到我都唔知點好，連餃子都食唔落啦。始終女仔都係會貪靚嘅。小丸子開始對扮靚有興趣，一啲都唔奇。係啊，媽媽，聽日我可唔可以加翻呢個髮型返學啊？可以啊。好嘅，聽朝就靠晒媽媽呀。我知啦。咩話？竟然咁啊？係啦！哎呀，小丸子你翻嚟啦！高遠太太你好啊！好可愛喎！你今日個頭係自己整㗎？唔係啊，媽媽幫我整。哎呀，孫太太你好本事喎！梗係唔係啦？唔係啊，如果對手唔夠靈活啊，好難整到呢個髮型出嚟嘅。係咧，我都係求其整啫嘛。其實媽媽都覺得幫小丸子整呢個髮型真係整得唔錯。聽日使唔使幫你整個頭啊？嚇，可以啊。係啊，可以啊。好嘅。兩母女都覺得好飄飄然。哎呀，啲頭髮好似有少少亂咗添。好心大人。嚇？好心大人，好心大人，我啲頭髮又有啲。嚇？姐姐，你做咩揾媽媽梳頭啊？因為我見到呢個髮型好靚，想試下梳咯。係明凡裏邊一個模特兒嘅髮型嚟㗎。得啦，整好啦。哇，好可愛啊！真係好襯你啊！
發現生日好得唔得啊？冇問題，我幫你整啊。好嘢！我最知，連姐姐都要媽媽幫手剪頭髮都唔得㗎。媽媽朝早而家好忙，會唔會冇時間㗎？唔緊要，冇問題，好小事啫。講明先啊，剪完我知道你㗎。得㗎，我知道㗎啦。好，係咪？ OK 啦。姐，弟弟叫咩啊？煮咗未？溫唔溫啊？吓，仲有喎，正唔正啊？講你真喎。你唔好喐啦，姐姐。尋日整嗰陣明明好易㗎，而家整嚟整去都唔得嘅。知唔知啊？係啊，剪咗未？係。咁勤力嘅寶寶。穿就不穿就得啦。頭盔啦。你話俾我聽咧，咁多個窿。呢個窿。咁多個窿。唔夠時間啦，快啲食嘢啦，跟住遲到啊！ Di luar sepi banget ya, nggak banyak orang yang lalu lalang karena ya itu tadi teman-teman ya, kemarin tuh pastinya udah borong belanjaan banyak banget, jadi mereka juga nggak turun keluar. Ini sepi banget di luar tuh. Bye bye,再見。 Ma. Sekian dulu ya teman-teman video kali ini, sampai jumpa di vlog selanjutnya. Bye bye, cuekin.